ކޮބާ؟ ޓީމް ވިދުވަރު އަޑުގަދަ ކޮށްލަބެ. ސާބަސް. ވަރަށް ވަރުބަލިކޮށް ފެންނަނީ. ހީވަނީ ވަރަށް ބޮޑެތި މަސް ބާނާފަ ހުރިހެން. ހޮޑުލާލާތަ ވަރުބަލިވީ؟ One, one. ކޮބާ އަސަލާ، އަސަލާ، އަސަލާ. ފަހަތު ފެންޑަރެއް ނެތް. ފަހަތު ފެންޑަރެއް. މަސް އެބަހުރި ބާނާފަ. ކޮބާ އަނެއް މި ކިހިނެއް ވަނީ މަސްވެރިކަން؟ ޓީމުގެ ބައިވެރިން ފަރާތުން ކިހިނެއް ވަނީ؟ ވަރަށް މަޖާ. މަޖަލޭ. އެއްވެސް މީހަކު ހޮޑުލިތަ؟ ނުލާ އެއްގޮތަކަށް. އެހެން މި ބުނާ ބުނުމުން ހީވަނީ ހަމަ ހޮޑުލާލާ އެއްކޮށް ދެމިފަހެން ހުރީ. One, one, two, three. އައްސަލާމު ޢަލައިކުމް. ކޮބާ، ކިހިނެއް ވަނީ މަސްވެރިކަން؟ މަސްވެރިކަން ވަރަށް ރަނގަޅު. މަސްވެރިކަން ވަރަށް ރަނގަޅު. ހީކުރި ވަރަށް ވުރެ ރަނގަޅަށް ބެވުނޭ މަސް. މިހިރީ ދެއްތޯ؟ އެބަހުރި ފުދޭ ވަރަކަށް. ފެހިކުލަ ބާލްދީގަ މިހުރީ. ވަގުތު ހަމަވާން 3 މިނެޓު މިހާރު މިތަނަށް އެކެއް ދޭއް ތިނެއް ހަތަރު ޓީމް ވަދެވި، ފަސްވަނަ ޓީމް މި ވަދެވެނީ. ހަވަނަ ޓީމް ވެސް އެބަ ފެނޭ. ހުރިހާ ޓީމެއް ހަމަވަނީ މި. އަނެއް މަސްތައް އޮއްސާ ނުލާ ބަހާ، އަނެއް ނަންބޯޑު ކައިރީގަ ބަހައްޓާލާ ދެ އިނގޭ. ސަނދަރަ ޓީމު އަދި ފުލުހުން އޭގެ ފަހަތުން އެންމެ ފަހުން މިހާރު މި ވަނީ ގަޑި އަދި ނަސީބަކުން ނުޖެހޭ. އެންމެ ފަހުން މި ވަނީ ބޭނޭނު ބާ؟ ބޭނުނު ބާ؟ މިފަހަރު އަހަރު މާނި ބޭނުނު ބާވޭ. ބޭނުނިއްޔާ ނިކަން އަޑުގަދަ ކޮށްލަބެ. ސާބަސް. މަސް ބާނަން ދިޔަ ހަ ޓީމު މިހާރު މި ބަނދަރަށް އައީ. ހުރިހާ ޑިނގިއެއް ސިޑި ކައިރިން މަސް އަނެއް ބާލާފަ ދުރަށް ޖައްސާލަދިނުމެވެ ދެން. މިހާރު ސަނދަރަ ޓީމު، މި ޓީމު މީ ރެކޯޑެއް ހަދާފަ ހުރި ޓީމެކޭ. ކުރިން ފަހަރު ކައުންސިލުން ބޭއްވި މަސްރޭހުގަ ފިރިހެން ޓީމެއް ބައިވެރިވެ ނަނުތައް ބަހައްޓާ ފުރާފަ، މިފަހަރު އެންތައް ބަހައްޓާ ފުރި. ކޮބާ ޓީމް ދަތުވާގެ މަސްވެރިކަން ކިހިނެއް ވަނީ؟ ވަރަށް ދަށްކޮށް ދިޔަ، އެހެން ވަރަށް ދަށް. ހީކުރި ގޮތާ މުޅިން ހިލާފް. ނުބެވެނީތަ؟ ހަމަ ނުބެވޭ އެއްގޮތަކަށް ވެސް ނޭނގެ ވެފަ ހުރި ގޮތެއް. މަސް ނުބެވެނީތޯ ނޫނީ ޓީމު މީހުން ވަރުބަލީތޯ؟ ޓީމު މީހުން ވަރުބައްޔެއް ނޫން. އަނެއް އެކަކު ކުޑަކޮށް ހާލު ދެރަކޮށް ދިޔަ. ހަމަ ބެޑް ރެސްޓުގަ ބާއްވާ މަސް ބޭނި އެކަކު. އެހެންވީމަ އެއް ކުޅުންތެރިޔަކު މަދުކޮށް މި މެޗު ނިންމާލީ ދޯ؟ ދެން މި ގާތްކުރަނީ ބޭނޭނެ ބާ. ވަރަށް މަސް ބާނާފަ ހުރިކަމަށް ބުނަނީ. ޑިންގީއަށް ބަލާލީމަ ފެންނަނީ ހަމަ މަސް ގިނަކޮށްލާން އަޑިއަށް ދުއްވާލާފަ ހުރިތަން. މި ޓީމަކީ ވެސް ފާހަގަކޮށްލަން ޖެހޭވަރު ކަމެއް މި މެޗުގަ މި ފަހަރު އަނެއް ކޮށްފަވާ ޓީމެއްކަން ފާހަގަކުރަން. ނަގިލި ހިފައިން ދިޔައީ، ނަގިލި އެއްލާލަން ބެލިއިރު ވަލެއް ނެތް. ވާ ބާއްވާފަ ނަގިލި ހިފައިން ދިޔަ ޓީމެއް މި ޓީމަކީ. އެހެންވީމަ މި ޓީމަށް ވަރަށް މަސް ބާނާ އެބަހުރި. މިހާރު ހުރިހާ ޓީމެއް ރަށަށް އައުމާއެކު މަސް ކިރުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދެވުމަށް މިހާރު ފަށަން މި އުޅެނީ. ހުރިހާ ޓީމްތަކެއް މި މަސް ކިރާ ސަރަހައްދަށް ހާޒިރުވެލަންވީނު. ހުރިހާ ޓީމަކުން ވެސް އެ ޓީމެއްގެ ނަން ފަހަތުގަ މަޑުކޮށްލައިގެން މަސްތައް ކިރަންދެން މަޑުކޮށްލަ ދެއްވާ. ޓީމް ގަދަ ހިތްވަރުން ބާނާފަހުރި މަސްކޮޅު ކިރާލިއިރު މި އަރަނީ 19 ކިލޯ 70. އެ ޖުމްލަ ބޭނި މަހުގެ ބަރުދަން. 28 މަސް މީނީ ގަދަ ހިތްވަރު ބާނާ. އެއީ ބަރުދަނުގަ 19.70. އެންމެ ބަރުކޮށް އެ ޓީމު ބާނާ އެހެން މަހުގަ މިއުޅެނީ 1 ކިލޯ 75. މަސް ބޭނީ ހުސްނާ އަލީ. ކޮބާ ވިދުވަރު ޓީމު ކުޑަކޮށް ކައިރިވެލަބަ. ޓީމް ވިދުވަރު މި ފެންނަން އޮތް ހަނދި ބޭނި. އަނެއް މިހާރު މި ވާހަކަ ދައްކާލަނީ ޓީމް ސަނދަރާގެ މެމްބަރަކާ. މަސްވެރިކަން ކިހިނަކުން ދިޔަ؟ ހަމަ ވަރަށް ސަޅި. ޓީމު ވަރަށް ހާލު ދެރަ ވާހަކަ އަޑުއެހި. ދެން ތިކަހަލަ ހަބަރު ޓީވީން. އެކަމަކު އަޅުމެން ޓީމް ހަމަ ވަރަށް ފޯރިއާއެކު ވަރަށް ހިތްވަރު ގަދަކޮށް ދިޔަ. ދެން މުޅިން އަލަށް މުބާރާތަށް ޖޮއިންވި މެމްބަރަކަށް އެކަނި ކަންދިމާކުރި ގޮތުން އަނެއް ކުޑަކޮށް ހާލު ދެރަ އިނގޭ. އެކަމަކު ފަހުން ވަރަށް ރަނގަޅޭ. ދެން ހާލު ދެރަވެގެން މަސްވެރިކަން ރަނގަޅަށް ދޯ ދިޔައީ؟ މަސްވެރިކަން ވަރަށް ބަރާބަރު. އަޅުމެން ދުވަހަކުވެސް ނުބާނާ ވަރުގެ ދިގު ދިގު މަސް، ވަރަށް ބަރުބަރު މަސް ބާނަން އައި. ޝުކުރިއްޔާ. އަދި ޓީމްގެ އެންމެ ވަރަށް ބޮޑު މަހެއް ފެނޭ އެބަ. ކާކުތޯ އެ މަސް ބޭނެ؟ އަޅުމެންގެ ޅަކެޔޮޅު މަންސުހާ. ދެން މަންސުހާ އެ މަސް ޑިނގިޔަށް އަރުވަން އުޅުނީ ކިހިނަކުންތޯ؟ ފުރަތަމަ ހީކުރީ ގަލެއްކަމަށް އިނގޭ. އަސްލު ހުރިހާ އެންމެންވެސް އުޅުނީ ދޫކޮށްލާފަ ކަންވާރު ބުރިކޮށްލަން ފުރަތަމަ. ދެން ކުއްލިއަކަށް އަނެއްހެން ތޮޅޭހެން ހީވީމަ މަޑުކޮށްލާފަ ދަމަން ފެށީ ދެން. ހަމަ ރަނގަޅަށް ހަމަ ބޮޑު މަހެއް ދޯ މި ނެގުނީ. ޝުކުރިއްޔާ. ޓީމް ދަތުވާގެ އެންމެ ބޮޑު މަސް ބާނާފަ ވަނީ ފަޒްރާ އަލީ. ކޮބާ އިހުސާސްތަކަކީ؟ ދެން ވަރަށް އުނދަގުލުން މަސް ނަގާފަ ޑިންގީ ތެރެއަށް ލެވުނީ. އަތްވެސް އެބަހުރި ކަނޑައިގެން ގޮއްސަ. ވަރަށް ހާލުގަ އުޅުނީ މަސް ނަގަން. ވަރަށް އުފާވި ދޯ ބޮޑު މަހެއް ބޭނުން؟ ދެން ވަރަށް އުފާވި. ދެން އަބަދުވެސް މަސް ބާނަން ގޮސް އެހެން ވަރަށް ބޮޑެތި މަސް ބާނަން. އެހެން ވަރަށް އުފާވި. އަދި ހާއްސަކޮށް މިރޭ ބެވުނީމަ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޓީމް ބޭނޭނެ ބާ؟ ކޮބާ ބެވުނުތަ؟ ބެވުނު ކަމަށް ފެންނަނީ. މަސްވެރިކަން ދިޔަ ގޮތާ މެދު ހިތްހަމަ ޖެހޭތަ؟ ހިތްހަމަ ޖެހޭ ހަމަ. މިހާރު ގުރޫޕްތަކަށް ބަލާލާފަ ހަމަ ވަރަށް ރަނގަޅަށް ބެވުނު ކަމަށް ހަމަ މި ފެންނަނީ. ހަމަ ބޭނޭނެ ބާ ބެވޭނެ ދޯ؟ އާ، މިހާރު އެނގިއްޖެ ދެން ފަހަރަކަށް ވެސް ބެވޭނެކަން. ނަން ބަދަލު ކުރާނަންތަ އަނެއްކާ؟ ތި ދެން އެނގޭނީ ހަމަ ދެން އަނެއްކާވެސް މަސް ރޭސްއަށް އައިމަ. ޝުކުރިއްޔާ. އަނެއް މިހާރު މި ވަނީ ހުރިހާ ޓީމްތަކުން ބާނާފަހުރި މަސްތައް މައްޗަށް އަޅާލާފަ. ފެންނަ ފެނުމަށް މަސްވެރިކަމާ ދޭތެރޭ ބުނާނެ. އަޅުގަނޑު ވަރަށް ދެރަވޭ އަޅުގަނޑަށް ނުދެވުނީމަ. އެހެންވެ އެންމެ ދެރަވަނީ. އެހެން މިހިރި ފިލޯޅުތައް ރަނގަޅު ކޮންމެ އެއްޗަކުން އަޅުގަނޑުމެން އެކެއް ދެއްވިއްޔާ. މި ކަނބަލުންގެ މި މަސް ރޭހާ ދޭތެރޭ ކޮބާ ދެކޭ ގޮތަކީ؟ އަހަރުން ނުދެވުނީމަ އެންމެ ދެރައީ. އެހެން ދެވުނު ވަރަށް ރަނގަޅު. ދެން އަންނަ އަހަރު ވާނެ މަސް ރޭހުގަ ބައިވެރިވާން. އާ، އިރާދަ ކުރެއްވިއްޔާ. ކުރެއްވިއްޔާ ބައިވެރިވާން ވާނެ. ދަންނަވާ އެއްޗަކީ މި އަންހެނުންގެ ދުވަހުގަ އަދި މިއަށްވުރެން އިތުރަށް ފޯރި ގަދަކޮށް މަސްވެރިކަން ބާއްވައިގެން ތަންކޮޅެއް ގިނަ، ތަންކޮޅެއް މެދު އުމުރުގެ މީހުންނާ އެއްކޮށް މި މަސްވެރި ދުވަސް ފާހަގަކުރުން ރަނގަޅީ އަންހެނުންގެ ދުވަސް. އަދި މި މަސްވެރި އެކަމެއް ނޫން، ރަށުތެރޭގެ ހަރަކާތްތައް ވެސް ގެނެސްލުން އެ ވަރަށް އެދޭ ކަމެއް. ޝުކުރިއްޔާ. މިހާރު މި މަސްވެރިން، މި މަސް ރޭހަކީ ހާއްސަކޮށް އަންހެން ކަނބަލުންނަށް ބޭއްވިގެންދިޔަ މަސް ރޭހެއް. ދެން މިހާރު ބާނާފަހުރި މަސްތަކަށް ބަލާލާފަ މި ކިހިނެއް ދެކެނީ މަސް ރޭހާ ދޭތެރޭ ނޫނީ މި ކަނބަލުންގެ ހުނަރާ؟ މަސް ރޭހާ ދޭތެރޭގަ ބަލާލާއިރު ވަރަށް ރަނގަޅު، ވަރަށް ކާމިޔާބު. އެކަމު ކަނބަލުންގެ ތެރޭގަ އަޅުގަނޑަށް ޝައްކު އެބަ އުފެދޭ ބައެއް މި މަސް އެއްޗިހި ކަނބަލުން އަމިއްލައަށް އެ ނަރު ނަގާގެން އޮޑިތެރެއަށް މަސް އެތެރެކުރުމާ ދޭތެރޭގަ. އެއީ ބޮޑަށް ޝައްކުވާ ކަމަކީ. އަޅުގަނޑު އެންމެ ހިތްހަމަ ޖެހެނީ ކައުންސިލް އިދާރާއިން ކޮންމެ ލޯންޗަކަށް ކައުންސިލް މެމްބަރަކު ގޮސްގެން އަސްލު ޖަޖު ކުރުން. މި ދޭތެރޭ ޝައްކު އުފެދޭ ވަރަށް ބޮޑަށް. އެހެންވީމަ އަޅުގަނޑަށް އެހާ ގަބޫލެއް ނުކުރެވޭ. އެކަމު ކަނބަލުންގެ މަސް ރޭސް ވަރަށް ކާމިޔާބު. މަސްތައް ބޮޑެތި ކަމުން ދެއްތޯ؟ މަސްތައް ބޮޑެތިވެފަ އަދި އަލަށް ޖޮއިން ވި ކުދިން ގިނައީ. އެހެންވެ އެކުދިން އަތުގަ އެހާ ހިތްވަރެއް ހުންނާނެ ހެން ނުވޭ މިހިރަ ފާނަ ކަހަލަ އެއްޗެހި އުފުލާލުމުގަ. އެކުދިން އެބަ ބުނޭ ގާގަނޑެއް ކަމަށް ވެސް ދޫކޮށްލަން ވިސްނާފަ އެކަމަކު ވެސް ނެގި ކަމަށް. ދެން އެހެންވީމަ ހަމަ ނަގާފާނޫންތޯ މި މަސްތައް ވެސް؟ ނެގިދާނެ. އެއީ ވަރަށް ހުނަރެއް އިނގޭ، ހުނަރެއް ބޭނުންކޮށްގެން އެ ނެގިދާނެ. އެކަމު ޓީމުގެ ފަސް މެމްބަރުން ދަމާފަ ދިޔައްޔާ ފަސް މެމްބަރުންގެ ނަނު އިންނާނެ އޮޑީގަ. އެ ޝައްކެއް އޮތްކަމެއް ވެސް ނޫން. އެކަމަކު މިތަނުން ފުރުމުގެ ކުރީގަ މި ޑަބްލިއުސީ ކޮމިޓީ މެމްބަރަކު ބުނެއްވި މަސް ނަގާކަށް ވެސް ނުޖެހޭނެ، އަދި ބާނާކަށް ވެސް ނުކޭނެ. ހަމައެކަނި ކައްޕިއާ ކައްޕިގެ އެހީތެރިޔަކަށް ހުންނަން ޖެހޭނީ ފިރިހެނުން. އެހެންވީމަ އަޅުގަނޑަށް އެ ޝައްކު އުފެދޭ. އެހެންނަމަވެސް ކާމިޔާބު ދަތުރެއް މި. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޓީމް ދަތުވާއިން ބޭނި ޖުމްލަ މަހުގެ އަދަދަކީ 16، ބޭނި މަހުގެ ކިލޯ 11.70. One, check one. ޓީމް ބުމަރު ބޭނި މަހުގެ އަދަދު 80، ބޭނި މަހުގެ ކިލޯ 39.45. ޓީމް ބޭނޭނެބާ ބޭނި މަހުގެ އަދަދު 85، ބޭނި މަހުގެ ކިލޯ 100.7. މާފްކުރޭ، 111.7. ޓީމް ސަނދަރަ ބޭނި މަހުގެ ޖުމްލަ އަދަދު 45، ބޭނި މަހުގެ ކިލޯ 40.55. ޓީމް ވިދުވަރު ބޭނި މަހުގެ އަދަދު 57، ބޭނި މަހުގެ ކިލޯ 32.75. ޓީމް ގަދަ ހިތްވަރު ބޭނި މަހުގެ އަދަދު 28، ބޭނި މަހުގެ ކިލޯ 19.70. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ނައިވާދޫ ކައުންސިލްގެ ރައީސް، ކައުންސިލްގެ މެމްބަރުން، ސެކްރެޓަރީ ޖެނެރަލް، އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން، ދައުވަތު ދީގެން ވަޑައިގެންނެވި ޝަރަފްވެރިން، ޓީމްގެ ބައިވެރިން، އަދި ނައިވާދޫގެ ލޮބުވެތި ރައްޔިތުންނާ އަޅުގަނޑާއެކު މަސައްކަތްކުރާ ހީވާގި އެކުވެރި މުވައްޒަފުން، އަދި ދުރާ ގާތުން ބައްލަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކުރިއަށް މިގެންދެވުނު ކާމިޔާބު އަދި ފޯރިގަދަ މަސްރޭހަކީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީން އިންތިޒާމުކޮށްގެން އަންހެނުންގެ ދުވަހުގެ މުނާސަބަތުގަ ބޭއްވުނު މަސްރޭހެއް. މިފަދަ މުބާރާތައް އަންހެނުންނަށް އަމާޒުކޮށްގެން ބޭއްވުމަކީ، އަންހެނުންގެ ކުރިއެރުމާ، ހުނަރާ، ގާބިލިއްޔަތުކަމުގެ ފުރުސަތު ހުޅުވާލުން. މި ރަސްމިއްޔާތުގެ ދެން ކުރިއަށް އޮތީ އަޅުގަނޑުމެން އެންމެނާ މުހާތަބުކޮށް ނައިވާދޫ ކައުންސިލް ރައީސް ވާހަކަފުޅު ދެއްކެވުން. އަލްފާޟިލް ޢަލީ ރަޝީދު މުޙައްމަދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه وسلم. މިފަދަ ކަމެއް އިންތިޒާމް ކޮށްގެން، ފުރަތަމަ ކުރިއަށް ގެންދިޔަތީ އަންހެން ކޮމިޓީއަށް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. އަދި ހަމަ މި ފުރުސަތުގަ އަންހެނުން ކޮމިޓީ އިސްނަގައިގެން މިކަން ކުރިއަށް ދޭއިރު ޝަރަފުވެރިން ގޮތުގަ މި ވަޑައިގެން އަންހެން ދެކަނބަލުން އަޅުގަނޑު ހަމަ މަރުޙަބާ ޝުކުރު ދަންނަވަން. މިފަދަ ކޮންމެ ކަމެއް އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެއްބާރުލުމާއެކު. އެކަން އަޅުގަނޑު ފާހަގަކުރަން. އެހެންވީމަ މީ ވަރަށް ފުރިހަމަ ކާމިޔާބު މަސް ރޭހެއް ކަމަށް ގޮތުގަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. މަސްތަކަށް ބަލާލީމަސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އެއް އަހަރުން އަނެއް އަހަރަށް މީ އަދި އަލަށް އަންހެނުން ކޮމިޓީން އިންތިޒާމް ކޮށްގެން ބޭއްވި މަސްރޭހެއް. އަޅުގަނޑުމެން ކައުންސިލުން އިންތިޒާމް ކުރި މަސްރޭހެއްގަ އިތުރަށް ބައެއް ކަހަލަ ކަންތައް ތަފާތު ގޮތަކަށް މި ގެންދިޔައީ ހުސް އަންހެނުންނަށް ހުޅުވާލައިގެން. އެހެންވީމަ މީގެން ލިބޭ އިބްރަތެއް ހާސިލުކޮށް ދެން އަންނަ މަސްރޭސް މިއަށްވުރެ ރަނގަޅު ނުވަތަ މިކަހަލަ ކަމެއް ކުރާ މިއަށްވުރެ ރަނގަޅުވުން އެއީ އަޅުގަނޑު އުއްމީދަކީ. ދެންމެ ފާހަގަކަން ފާހަގަކުރިހެން އަންހެން ކަނބަލުންނަށް ހުޅުވިގެން ދިޔަ ފުރުސަތުގަ މިރަށަކީ އަންހެން ކަނބަލުން ވަރަށް ގިނަ މަސް ބޭނުމަށް ކަންތައްތަކުގަ ޝާމިލު އުޅޭ ރަށަކަށް ވެފަ، މިފަދަ ފުރުސަތެއް ލިބިގެން ދިޔުން އަލަށް މީގެ ތެރެއަށް ވަންނަން ބޭނުންވާ ބައެއް ކުދިންނަށް ލިބިގެން ދިޔަ ފުރުސަތެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. އެހެންވީމަ އަޅުގަނޑު ވާހަކަ ދިގުނުކޮށް އަޅުގަނޑު ހަމަ ފުރަތަމަވެސް މިރޭގެ މި އިނާމް ނުވަތަ މި އިނާމްތައް އަދި ނުވަތަ މި ވަނަތައް ހޯދާ ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑު ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަމުން. އަދިވެސް އެއްފަހަރު އަންހެން ކޮމިޓީ މިފަދަ ކަމެއް އަންހެނުން ދުވަސް ފާހަގަކުރުމަށްޓަކާ ހިންގެވީތީ އަންހެން ކޮމިޓީގެ ރައީސާއަށް އަދި މެމްބަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. އަންހެނުންގެ ދުވަސް ތަންކޮޅެއް ފަހަތަށް ހިނގިއްޖެ. އެކަމަކު އަންހެނުން ދުވަސް ދިމާވި ގޮތުން އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ފަހަތަށް އަންހެނުންގެ ދުވަސް ފާހަގަކުރުމަށް ހަރަކާތްތައް މި ގެންދެވުނު. ނަމަވެސް ހަމަ މި ހަރަކާތްތަކުން އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ ކާމިޔާބެއް ލިބުނު ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރާ ހާލު ވަކިވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ރައީސް. މިފަދަ މުބާރާތްތައް މިހާ ފުރިހަމަޔަށް ކުރިއަށްދާނީ ބައެއްގެ އެހީތެރިކަމާ އެއްބާރުލުން ލިބިގެން. އެފަދަ ފަރާތްތަކުގެ އަގުވަޒަންކުރުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. ދެން ކުރިއަށް އޮތީ މި އިވެންޓުގަ އެހީތެރިކަން ފޯރުކޮށްދެއްވި ފަރާތަށް ހަނދާނީ ލިޔުން ހަވާލުކުރުން. މި ފަރާތަށް ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް އެދި މި ދަންނަވާލަނީ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ނާއިބު ރައީސާ އަލްފާޟިލާ ސަލީމާ މުޙައްމަދުގެ އަރިހުން. އަލްފާޟިލާ ސަލީމާ މުޙައްމަދު. ދެން މި ދަންނަވާލަނީ އެކި ގޮތްގޮތުން އެހީތެރިކަން ދެއްވި ފަރާތުގެ ނަން ނަންގަވާލުމުން ހަނދާނީ ލިޔުމާ ހަވާލުވުމަށް އެދެން. އަޅޭ ސްޕޯޓްސް ކްލަބް. ޝުކުރިއްޔާ ނާއިބު ރައީސާ. ތި ދެއްވި އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅޭ ސްޕޯޓްސް ކްލަބް. ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ މި މަސް ރޭހުގަ ހޮވުމަށް ހަމަޖެހިފައިވާ ވަނަތައް އަދި ބައެއް ވަނަތައް ހޮވިފައިވާ ގޮތްތައް. އެގޮތުން ހޮވޭ ވަނަތަކަކީ، އެއްވަނަ ޓީމް، ދެވަނަ ޓީމް، ތިންވަނަ ޓީމް، އުއްމީދީ ކެޔޮޅު، އެންމެ ފުރިހަމަ އައުޓްފިޓް، އެންމެ ބަރު މަސް ބާނާ ޓީމް، މަސްވެރިކަމުގެ ޝަރަފްވެރި އިނާމް. އުއްމީދީ ކެޔޮޅު ހޮވިފައިވަނީ އެންމެ ގިނަ މަސް ބޭނި ޓީމްގެ ތެރެއިން. އަދި މަސްވެރިކަމުގެ ޝަރަފްވެރި އިނާމް ހޮވިފައިވާނީ ފޯމް މެދުވެރިކޮށް ޓީމްތައް ދެއްވާފައިވާ މައުލޫމާތަށް ރިއާޔަތްކޮށް. އާދެ، އެންމެ ފުރިހަމަ އައުޓްފިޓް ހޮވިފައިވާނީ އެންމެ ގިނައިން ރިއެކްޓް ލިބިފައިވާ ޓީމަށް. އެންމެ ބަރުމަސް ބާނާ ޓީމް އަދި އުއްމީދީ ކެޔޮޅަށް ދެވޭ ފައިސާގެ އިނާމް އަދި ސެޓްފިކެޓް ހަވާލުކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ހިތްވަރުގަދަ އަންހެން ކަނބަލު ޒާހިދާ ޙަސަންގެ އަރިހުން. ޒާހިދާ ޙަސަން. އެންމެ ފުރިހަމަ އައުޓްފިޓަށް ހޮވިފައިވަނީ އެންމެ ފުރިހަމަ އައުޓްފިޓަށް ހޮވިފައިވަނީ ޓީމް ދަތުވާ. މުޅި ޖުމްލަ 285. އެންމެ ބަރުމަސް ބޭނި ޓީމަކީ ޓީމް ބޭނޭނެބާ. އުއްމީދީ ކެޔޮޅަށް ހޮވިފައިވަނީ ފާތިމަތު ސާދުނާ. ޓީމް ބޭނޭނެބާ. ޝުކުރިއްޔާ ޒާހިދާ. އިނާމްތައް ހާސިލް ކުރި ފަރާތްތަކަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ދެން އޮތީ މަސްވެރިކަމުގެ ޝަރަފްވެރި އިނާމް ދިނުން. މަސްވެރިކަމުގެ ޝަރަފްވެރި އިނާމް ދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ އަލްފާޟިލާ ޚަދީޖާ ޢަބްދުއްސައްތާރުގެ އަރިހުން. އަލްފާޟިލާ އަދި ޚަދީޖާ ޢަބްދުއްސައްތާރު. މަސްވެރިކަމުގެ ޝަރަފްވެރި އިނާމް ލިބޭ ފަރާތަކީ ފާތިމަތު ޔޫސުފް، ގުލްބަކާގެ، ހދ. ނައިވާދޫ. މަރުޙަބާ ފާތިމަތު ޔޫސުފް. ޝުކުރިއްޔާ ރައީސާ. ދެން ކުރިއަށް އޮތީ މަސްރޭހުން އެއްވަނަ، ދެވަނަ އަދި ތިންވަނައަށް ހޮވިފައިވާ ޓީމްތަކަށް ފައިސާގެ އިނާމް އަދި ހަނދާނީ ލިޔުން ހަވާލުކުރުން. އިނާމް ހަވާލުކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ހީވާގި އަންހެން ކަނބަލު ޒުހުރާ އިބްރާހީމްގެ އަރިހުން. ޒުހުރާ އިބްރާހީމް. ކަނބަލުންގެ މަސްރޭހުން ތިންވަނައަށް ހޮވިފައިވާ ޓީމަކީ ޓީމް ބުމަރު. ޓީމްގެ ހުރިހާ މެމްބަރުން މިކޮޅަށް ހާޒިރުވުން އެދެން. ޓީމް ބުމަރު. ކަނބަލުންގެ މަސްރޭހުން ދެވަނައަށް ހޮވިފައިވާ ޓީމަކީ ޓީމް ސަނދަރަ. ކަނބަލުންގެ މަސްރޭހުން އެއްވަނައަށް ހޮވިފައިވާ ޓީމަކީ ޓީމް ބޭނޭނެބާ. މަރުޙަބާ ހުރިހާ ޓީމް. ޝުކުރިއްޔާ ޒަހުރްތަ. ދެން އޮތީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ އަލްފާޟިލް ޚަދީޖާ ޢަބްދުއްސައްތާރުގެ އަރިހުން. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު މިހާރު މި ކިޔާލަނީ ޝުކުރު ދެންނެވުން. މި ބައިނަލްއަގްވާމީ އަންހެނުންގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން އަންހެނުންގެ ހިތްވަރާއި ގާބިލްކަން ފާހަގަކޮށް، އެބޭފުޅުންގެ އަގުވަޒަން ކުރުމުގެ މަޤްޞަދުގައި އިންތިޒާމް ކުރެވުނު މަސްރޭހެއް. މި ހާއްސަ ދުވަސް ފާހަގަކުރުމުން ބޭއްވުނު މި މަސްރޭހުގެ ބައިވެރިވެ ވަޑައިގެންނެވި އެންމެހާ ޓީމްތަކަށް ހޫނު މަރުޙަބާ ދަންނަވަން. މި ހަރަކާތް މިފަދަ ފުރިހަމަ ގޮތެއްގަ ކުރިއަށް ގެންދެވުނީ ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެއްބާރުލުމާ އެކު ކަން އުފަލާ އެކު ފާހަގަކުރަން. މި ހަރަކާތްތައް ޕްލޭން އަދި ހިންގުމުގެ އެންމެހާ ކަންކަމުގަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ މެމްބަރުންނަށާ ކައުންސިލްގެ މުވައްޒަފުން އެދެއްވި އެއްބާރުލުމާއި އެހީތެރިކަމަށް ނުހަނު އިހުލާސްތެރިކަމާއެކު ކައުންސިލުންގެ ޝުކުރު ދަންނަވަން. އަދި މި ފުރުސަތުގަ ހާއްސަކޮށް އިދާރީ އަންހެން މުވައްޒަފުންގެ އަގު ހުރި ހިދުމަތްތަކަށް ވެސް މި ފުރުސަތުގަ ފާހަގަކުރަން. މީގެ އިތުރުން މި ހަރަކާތްތައް ލައިވްކޮށްދެއްވުމާއި އެހެނިހެން އެހީތެރިކަން ފޯރުކޮށްދެއްވުމި ކަމަށްޓަކާ އަޅޭސި ސްޕޯޓްސް ކްލަބް އަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ނިމުމުގެ ގޮތުން މަސްރޭހުގަ އެކި ވަނަތައް ހާސިލް ކުރާ ޓީމްތަކާއި އެންމެހާއި ފަރާތްތަކަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި އަންނަ އަހަރުވެސް މިއަށްވުރެން ފުރިހަމަ ތަފާތު ގޮތްތަކަށް އަންހެނުންގެ ދުވަސް ފާހަގަކުރުން ބާއްޖަވެރި ރެޔަކަށް އެދެން. ޝުކުރިއްޔާ. ވަރަށް ބަލިކޮށް އަދި އަޅުގަނޑުމެން ބަލިކޮށް އުޅުއްވުމުގެ ގޮތުން ތައްޔާރުކޮށްދެއްވި ޢަބްދުލް ކަރީމް އިބްރާހީމް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި އާއްމުންގެ ފަރާތުން އެހީތެރިކަން ވެދެއްވި ޙަސަން ސަމީމަށް ވެސް މި ފުރުސަތުގަ ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެން މި އަންހެނުންގެ ދުވަސް ފާހަގަކުރަމުންދާއިރު، އަންހެން ކަނބަލުންނަށްޓަކާ މިފަދަ މުބާރާތެއް އިންތިޒާމް ކުރި ކަމަށްޓަކާ އަންހެނުން ކޮމިޓީއަށް ޝުކުރު ދަންނަވަން. އަންހެނުންގެ ހުނަރާ ކުރިއެރުމަށް މަސައްކަތް ކުރާ އަޅުގަނޑުމެންގެ ޑަބްލިއުޑީސީ މެމްބަރުންގެ މަސައްކަތްތައް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން. އަދި އެކަނބަލުން މިރަށުގެ އެހެން ކަނބަލުންނަށް އެކި ކަހަލަ ފުރުސަތު ހޯދާދިނުމަށް ކުރާ ބުރަ މަސައްކަތް އަޅުގަނޑުމެން އިދާރީ ކުންދިގެ ހިތުގެ އެންމެ ފުންމިނުން ބަލައިގަންނަން. އަދި ރަށުގެ ކޮންމެ ކަމެއްގަވެސް ކުރާ ކޮންމެ ކަމެއްގަ ވެދެން އޮތް އެހީއެއް ވާކަން ވެސް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން. އެހެންކަމުން އެކަނބަލުން ކޮށްދެއްވާ އަގުހުރި މަސައްކަތް އަގުވަޒަން ކުރުމުގެ ގޮތުން، އެކަނބަލުންގެ ޝަރަފުގަ އެރުވޭ ހަދިޔާއާ ހަވާލުވުމަށް ޑަބްލިއުޑީސީގެ އެންމެހާ މެމްބަރުންނަށް ސްޓޭޖަށް ދުރުވުން އެދެން. މީ އިދާރީ އަންހެން މުވައްޒަފުންގެ ފަރާތުން އެރުވޭ ހަދިޔާއެއް. އާދެ، މިހާ ހިސާބުން އަންހެނުންގެ ދުވަހުގެ ޚާއްޞަ މަސް ރޭސް ނިމުމަކަށް އައީ. އަދިވެސް އެއްފަހަރު އެހީތެރިވެދެއްވި ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ހަމަ އެހެންމެ ވަނަތަކަށް ހޮވުނު ޓީމްތަކަށް އަދި ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ހުރިހާ ޓީމަކުން ވެސް އެ ޓީމެއްގެ މަސްތައް ކިރަން ގެންދިޔަސް އެންމެ ރަނގަޅު.